ఖమ్మం జిల్లాలో గత 10 రోజుల క్రితం కుండపోత వర్షాలు కురిశాయి. 4-5 రోజుల పాటు ఎడతెరిపి లేకుండా వర్షం కురిసింది. దీంతో ఖమ్మం జిల్లాలోని కొన్ని చోట్ల వాగులు, వంకలు, చెరువులు పొంగిపొర్లాయి. ఎక్కడ చూసినా నీళ్లే కనిపించాయి. దీంతో రైతన్నలకు ఆశలు రేకెత్తించాయి. ఈ ఏడాది పంటలకు ఢోకా లేదనుకున్నారు. మాగాని భూముల్లో వరి పంట, మెట్ట భూముల్లో పత్తి, మొక్కజొన్న పంటలను సాగు చేసుకున్నారు. ఖమ్మం జిల్లా వ్యాప్తంగా సుమారు 5 లక్షల ఎకరాల్లో వివిధ రకాల పంటలు సాగులోకి వచ్చాయి. ఇక పర్వాలేదనుకున్న రైతన్నలు ఈ ఏడాది మంచి దిగుబడి తప్పదని గంపెడాసతో ఉన్నారు. కానీ ప్రకృతి దెబ్బతీసింది. వరుణుడు ముఖం చాటేయగా సూర్యుడు నిప్పులు చెరుగుతున్నాడు. దీంతో గత 10 రోజులుగా వానల అడ్రస్ లేవు. ఎండలు మండిపోతూ ఉండడంతో రైతులు సాగు చేసిన పంటలు ఎండిపోతున్నాయి. వరి పంట పొలాలు బీటలు వారుతున్నాయి. పత్తి పంట ఎర్రబారిపోతోంది. టోటల్గా రైతులు సాగు చేస్తున్న పంటలన్నీ పూర్తిగా దెబ్బతినే పరిస్థితి కనిపిస్తోంది. ఒక ఏబిఎన్ రావట్లేదు, ఎవరు రావట్లేదు. మీరు ఆల్రెడీ మీ ఛానల్ నేను చూసి పొలంలోకి వస్తాను. వెరీ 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 థ్యాంక్స్. ఖమ్మం జిల్లాలో నాగార్జున సాగర్ ఆయకట్టు కింద ప్రతి ఏడాది సుమారు 2.50 లక్షల ఎకరాలు వరి పంట సాగు జరుగుతోంది. సాగర్ ఎడమకాలు ద్వారా మొదటి, రెండవ, మూడవ జోన్లకు నీటిని విడుదల చేస్తే రెండవ జోన్ పరిధిలో ఉన్న ఖమ్మం జిల్లాకు కృష్ణమ్మ నీళ్లు సరఫరా అవుతాయి.
దీంతో ప్రతి ఏడాది 2.50 లక్షల ఎకరాలు వరి పంట సాగవుతోంది. ప్రతి ఏడాది వానాకాలం పంటలకు ఆగస్టు మొదటి వారంలోనే నాగార్జున సాగర్ నుంచి 2వ జోన్ నీటిని విడుదల చేస్తారు. కానీ ఏడాది కృష్ణానది ప్రాజెక్టులకు నీళ్లు రాకపోవడంతో నాగార్జున సాగర్కు చుక్క నీరు వచ్చి చేరలేదు. ఇప్పటికే డెడ్ స్టోరేజ్తో అడగంటి కళావిహీనంగా మారింది. సాగర్ ఆయకట్టు పొలాలు ఎండిపోతున్నాయి. ముఖ్యంగా వైరా, ఖమ్మం, సత్తుపల్లి నియోజకవర్గాల్లో రైతులు సాగు చేసిన పొలాలు బీటలు వారిపోతున్నాయి. అయితే దీంతో రైతన్నలంతా తల్లడిల్లిపోతున్నారు. ఖమ్మం జిల్లా తల్లాడ మండలం నుంచి మరింత సమాచారాన్ని మా ప్రతినిధి అంజయ్య అందిస్తారు. ఖమ్మం జిల్లా రైతాంగం చాలా ఇబ్బందుల్లో ఉన్నారు. వరి నాట్లు వేసిన రైతులు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్న పరిస్థితి ఉంది. గత కొద్ది రోజుల క్రితం భారీ వర్షాలు కురిసిన నేపథ్యంలో చెరువులు, వాగులు, వంకలు నిండినప్పటికీ కూడా ఇక్కడ ఖమ్మం జిల్లాలోని పల్లి వైరా నియోజకవర్గంలో నాగార్జున సాగర్ ఆయకట్టు కింద వేలాది ఎకరాల వరి పంట సాగవుతూ ఉంటుంది. ఈ క్రమంలో ఎన్ఎస్పి కాలువ కింద ఎన్ఎస్పి నీటిని విడుదల చేయకపోవడంతో రైతులు సాగు చేసిన పంటలు అంటే ఒకవైపు వర్షాలు రావడంతోనే ఈసారి పెద్ద ఎత్తున మనకు వర్షాలు వస్తాయి, నీళ్లు వస్తాయి అని చెప్పేసి రైతులు కొండంత ఆశతో వరి పంటలు సాగు చేసిన పరిస్థితి ఉంది. అయితే గత 15 రోజుల నుంచి వరుణుడు ముఖం చాటేయటం, అట్లాగే ఎండ తీవ్రత పెరగడంతో మొత్తం ఎక్కడైతే వరి వేశారో అక్కడ మొత్తం బీటలు వారిన పరిస్థితి చూస్తున్నాం. ఇక్కడ మనం చూస్తూ ఉన్నాం సత్తుపల్లి నియోజకవర్గం తల్లాడ మండలం ఈ అన్నారగూడెం గ్రామంలో వరి పొలం చూద్దాం. అసలు ఎంత బీటలు వారిందంటే చెరువు ఎండిపోతే ఎలా బీటలు వారిపోతో అట్లా వరి నారుబడి కూడా పూర్తి స్థాయిలో బీటలు వారిపోయింది. ఎక్కడ కూడా నారు కనిపించలేని పరిస్థితి ఇక్కడ కనిపిస్తా ఉంది. మొత్తం బీడు భూమిగా మారిపోయిన పరిస్థితి. ఇట్లా దీనివల్ల రైతులు తీవ్ర ఇబ్బందులు పరుస్తున్న పరిస్థితి ఉంది. ఆడ మండలంలో అన్నారగూడెం, గోపాలపేట, బేళ్లపాడు, కొత్త వెంకటగిరి, రామచంద్రాపురం, వెంకటరామన్ తండ, వెంకన్నపేట, నూతనకల్, మిట్టంపల్లి, అంజనాపురం తదితర గ్రామాల్లో చాలా అంటే అన్ని గ్రామాలు తల్లాడ మండలంతో పాటు సత్తుపల్లి నియోజకవర్గం, వైరా నియోజకవర్గంలో చాలా తీవ్ర పరిణామాలు ఉన్నాయి. రైతులు చాలా ఇబ్బందులు పడుతున్నారు. ఆ 2వ జోన్కు నీటిని విడుదల చేసే పరిస్థితి లేదు. ఖమ్మం జిల్లాలో 2వ జోన్ పరిధిలో సుమారు 2,50,000 ఎకరాల సాగు అవుతా ఉంది. ఈ క్రమంలో ఇప్పుడు మొత్తం దాదాపుగా సుమారు 1,00,000-1,50,000 ఎకరాల వరకు పంటలను సాగు చేసిన పరిస్థితి ఉంది. వరి నాట్లు వేసిన పరిస్థితి. కానీ ఇప్పటి వరకు ఎక్కడ కూడా ఏ చెరువుల కింద, బావులు, బోర్ల కింద తప్ప మిగతా ఎన్ఎస్పిని నమ్ముకొని రైతులు సాగు చేసిన పంటల్లో మాత్రం తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్న పరిస్థితి. రైతులు వేలాది రూపాయలు ఖర్చు చేసి వరి నాట్లు వేస్తే ఆ వరి మొత్తం పూర్తిగా ఎండిపోయిన పరిస్థితి ఉంది. మొలక దశలోనే పూర్తిగా ఎండిపోయిన పరిస్థితి ఉంది. మనతో పాటు రైతులు ఉన్నారు. అన్నారగూడెం గ్రామం రైతులు, వారిని అడిగి తెలుసుకుందాం వారు ఎంత నష్టపోయారు. చూస్తుంటే చాలా బాధ అనిపిస్తా ఉంది. ఇక్కడ తీవ్రమైన గోస నెలకొన్న పరిస్థితి. రైతులు వారిని అడిగి తెలుసుకుందాం. సార్ చెప్పండి. 12 ఎకరాలు సాగు చేశాను నేను. గత 4-5 సంవత్సరాలు బట్టి ఈ విధంగానే సాగు చేసుకుంటున్నాము. నాకు బావి ఉంది, తర్వాత బోరు ఉంది. ఆ బోరు ఎండిపోయింది, బావి ఎండిపోతుంది. ఎకరానికి సుమారుగా నేను ఒక 15,000-16,000 రూపాయలు పెట్టుబడి పెట్టడం జరిగింది. ఈ విధంగా ఉన్నది. నీరు పెడదామని అంటేనేమో మోటార్ 1-2 గంటలు ఆడుతుంది. ఒకవేళ ఆడే మోటార్కి అనిశ్చితమైనటువంటి కరెంటు. మొన్న నా బోరు కూడా గాలిపోయింది. ఈ విధంగా అటు ఇటు నష్టమైంది. తీవ్ర స్థాయిలో పెట్టుబడి పెట్టాను. తర్వాత ఇటు కరెంట్ రాక విద్యుత్ మోటార్ కూడా కాలిపోయింది. ప్రభుత్వం వారు తక్షణమే క్షేత్రస్థాయిలో పరిశీలించి వేసినటువంటి వరి నాట్లకి ఉన్నటువంటి పాలేరు జలాశయంలోనూ, సాగర్ జలాశయంలోనూ నీటిని ఇప్పించి తాత్కాలికంగా ఈ ఎండిపోయేటటువంటి పంటను ఆదుకోవాలని చెప్పేసి విజ్ఞప్తి చేస్తున్నాము. అంటే ఇప్పుడు ఎంతవరకు ఎకరానికి ఎంత ఖర్చు వచ్చింది, ఎంత నష్టపోయి ఉంటారు? మేము ఎకరానికి 15,000 పెట్టుబడి పెట్టాము. ఒక దప్ప మందు కట్టలో వేయటం జరిగింది. అంటే ఈ దుక్కి కూలి ట్రాక్టర్కి 7,000-8,000 రూపాయలు ట్రాక్టర్కి అవుతుంది. విత్తనాలు ఒకసారి కలుపు మందు కొట్టాము, తర్వాత ఒకసారి ఫెర్టిలైజర్ అండ్ పెస్టిసైడ్స్ చల్లడం జరిగింది. ఎకరానికి సుమారుగా 15,000 రూపాయలు ఆల్రెడీ పెట్టుబడి పెట్టడం జరిగింది. అదే పరిస్థితి. మనతో పాటు ఇంకా కొంతమంది రైతులు ఉన్నారు. సార్ మీ పేరేంటి, మీరు ఎంత వ్యవసాయం చేశారు? మా పేరు ఎల్లం వెంకటేశ్వర్లు, అన్నాగడం గ్రామం రైతులండి. మేము మాగాణి 8 ఎకరాలను సాగు చేసినామండి. గత నెలలో 26వ తారీఖు నైట్ అకాల వర్షం వల్ల కూర్చుని వాగు పక్కన ఉన్న పొలాలు మొత్తం కొట్టబోయి రెండోసారి మళ్ళీ ఇప్పుడు సేద్యానికి సన్నిద్ధం ఉన్నా కానీ ఈ కరెంటు సరిగా రావటం వల్ల, కరెంట్ లేకపోవడం వల్ల ఇప్పటికీ మళ్ళీ రెండోసారి చల్లుకోలేకపోయాను. చల్లిన పొలాలు కూడా మొత్తం కూడా తెగుళ్ళు వచ్చినట్టుగా భూమి అంతా నీళ్ళు లేక నిరలబాసి మొత్తం ఎండిపోవడం జరుగుతుంది. అయితే ఇప్పటి వరకు అనేక సార్లు మోటార్లు ఒకేసారి అందరూ మోటార్లు వేయటం వల్ల కరెంటు మోటార్లు చాలా కాలిపోయి ఒక్కొక్క మోటార్కి 10,000 రూపాయలు ఖర్చు చేయడం అయింది. ఇప్పుడు వరకు ఎకరానికి 12,000 రూపాయల వరకు ఖర్చు అయింది. దుక్కి మేము మొదటిసారి ఇంకా మందు వేయలేదు, మేము తడిలో చల్లాము. చాలా నష్టం వచ్చింది. దీన్ని మన తెలంగాణ గవర్నమెంట్ దీన్ని పరిశీలించి ఇది ఎన్ఎస్పి వాళ్ళు మళ్ళీ ఏమన్నా నీళ్లు ఇప్పించి మాకు
దీన్ని ఆదుకొని మా రైతులందరినీ కాపాడాలని కోరుకుంటూ సెలవు తీసుకుంటున్నానండి. అలాగే కొంతమంది రైతులు ఉన్నారు. సార్ మీరు ఇప్పుడు ఇంత నష్టం జరిగింది. ఈ నష్టంలో ఎవరైనా వ్యవసాయ శాఖ గాని, ఎన్ఎస్‌పి ఇరిగేషన్ వాళ్ళు గాని ఎవరైనా వచ్చి పరిశీలించారా క్షేత్రస్థాయిలో? మీ పేరు? దుగ్గిని సత్యనారాయణ అన్నారు కూడా అండి, రైతు సమన్వయ కమిటీ అధ్యక్షుడిని. నాకు 10 ఎకరాల పొలం నాటేసాం, ఇది చల్లామండి. చల్లిన తర్వాత ఆ బోర్లు సక్రమంగా నీళ్ళు రావట్లేదు వ్యవసాయానికి. పొలాలు చాలా నష్టపోయినామండి. 15,000 ఖర్చు వచ్చింది ఎకరానికి వచ్చి. ఇవన్నీ సక్రమంగా రావాలి. సాగర్ నీళ్లు కొంత వదిలితే మనకు ఉపయోగపడేటట్టు ఉందండి. అంటే ప్రతి సంవత్సరం ఈ టయానికి వదిలిపెట్టాల్సింది కదా! ఇప్పుడు ఎందుకు వదిలిపెట్టట్లేదు? మీకు ఏమైనా చెప్తున్నారా ఇరిగేషన్ అధికారులు? రైతు సమన్వయ వాళ్ళు కానీ ఎవరు రావట్లేదండి. ఏఓస్ కానీ ఎవరు రాలేదు. అంటే మీరు రైతు సమితి కోఆర్డినేటర్ గా ఉన్నారు. ఆ కనీసం సమాచారం లేదా? మీరు ఏమైనా చెప్పారా వాళ్ళకి? మేము చెప్పామండి, ఏవో గారికి చెప్పాము. ఈ పొలాలు ఎట్లా ఎండిపోతున్నాయి ఏంటి అని ఒకసారి అడిగితే మీరు పొడిలో చల్లారండి, తేడా ఉంది అంటున్నారు. అంటే బోర్లు చల్లకపోతే మామూలు పొలాలు మంచుకున్నాయా? మామూలు కూడా ఎండిపోతున్నాయి మొత్తం. సరే. అట్లే ఇంకా మరికొంతమంది రైతులు ఉన్నారు. అంటే చాలా మంది ఇబ్బంది పడుతున్న పరిస్థితి కనిపిస్తా ఉంది. సార్ మీ పేరు చెప్పండి. నా పేరు రవి అండి. నేను 10 ఎకరాలు వెదజల్లాను. పొలం మొత్తం ఇలాగే ఎండిపోతుంది. నీళ్లు లేవు, మోటారు సరిగా నడిచవట్లేదు. పట్టిన బండ్లే పడుతున్నాయి. కరెంటు 1 గంట 2 గంటలు వస్తే సరిపోవట్లేదు. ఇలా ఉంది. ఇప్పుడు ఎన్ఎస్పి నుంచి నాగార్జున సాగర్ లో డెడ్ స్టోరేజ్కి వచ్చింది. అంటే ప్రభుత్వం ఏమైనా మీకు ముందుగానే హెచ్చరిక చేసింది? ఏమి హెచ్చరిక ఏం రాలేదండి. సాగర్ రాదు అంటే అసలు ఏగిపోదు. అసలు ఏమీ చేయలేదు. పంట కూడా ఏమని చెప్పలేదు, వేసుకోలేదని చెప్పలేదు. అలా వేసాం. ఇట్లా వర్షాలు పడుతున్నాయి కదా, అలా పడతాయి అన్నట్లు చేసాము. అంటే ఇప్పుడు ఎదజల్లే ప్రక్రియ ద్వారా చాలా మంది నాట్లేస్తున్నారు. దానివల్ల అంటే నీళ్లు లేకపోయినా కొంత మేలు జరుగుతుంది కదా. ఇప్పుడు వర్షాలు నీళ్లు లేకపోతే దీనివల్ల నష్టపోయి ఇప్పుడు రైతులు నష్టపోతున్నారు. రైతులు ఆదుకునే పరిస్థితి ప్రభుత్వానికి ఉందంటారు? ఉండాలండి. గవర్నమెంట్ ఆదుకోకపోతే రైతుల పరిస్థితి అలా దిగజారిపోద్ది. ముందు వ్యవసాయం చేసే పరిస్థితి కూడా ఉండదు. ఇది పరిస్థితి. ఇంకా చాలా మంది మన రైతులు ఉన్నారు. వాళ్ళు బాధ చాలా వర్ణాతీతం ఉంది పరిస్థితి. సార్ మీ పేరు, మీ ఊరు, అసలు మీరు ఎన్ని ఎకరాలు చేశారు? గొడ్ల రవి నా పేరు, అన్నారగూడెం. నేను 5 ఎకరాల కౌలు తీసుకున్నాను. ఆ కౌలు తీసుకొని ఒడ్లు ఈ వానలకు చల్లాను. బోర్ ఉంది కానీ బోర్లోనే నీళ్లు సరిపోవట్లేదు. కరెంటు ఒక 2 గంటలు ఇస్తే 2 గంటలు బంద్ చేస్తాడు. ఆ కరెంటు వల్ల కూడా ఈ ఊరి పొలం అంతా ఎండిపోయింది. దిక్కు ఖర్చు, చల్లిన ఖర్చు మొత్తం ఒక 15,000 ఖర్చు వచ్చింది. ఊరి పొలం కూడా అది దిత్తుగా ఉండలేదు, ఎర్రబడిపోతుంది. ఎందుకనో మందు కొట్టే కూడా అది ఆగట్లేదు. ఈ పత్తి చేలు వేసుకున్నాం. పత్తి చేలు కూడా నీళ్ళు లేక అజ్జికట్ట పారిపోయినాయి. పత్తి చేలు కౌలు తీసుకున్నాం. కౌలు రైతులు మొత్తం కొంచెం చికాకుగా ఉన్నారు ఈ సంవత్సరం. అంటే ఈ ఎదజల్లే ప్రక్రియను అధికారులు చెప్తే చేశారా, మీరు సొంతం చేశారు? అంటే ఇక ఇప్పటాలా వర్షాలు వస్తున్నాయి, కాలు వదిలిపెడతారేమని మేము ముందు చేత చల్లుకున్నామండి. అది ఈ గవర్నమెంట్ మరి దీనికి ఏమన్నా రైతులను కొంచెం కాపాడితే రైతులు కొంచెం మళ్ళీ ముందుకు వ్యవసాయం చేయడానికి ముందుకు వస్తారు. లేకపోతే వ్యవసాయం చేయలేరండి. అంటే ప్రభుత్వం ఏమైనా చెప్పిందా ఈసారి నీళ్లు రావు, మీరు పంటలు సాగు చేయొద్దని? మాకు ప్రభుత్వం చెప్పలేదు, ఎవరు చెప్పలేదు. ఎందుకంటే నిరుటాలుగా వస్తాయేమని మళ్ళీ మేము అట్లా పంటల ముందు చేత చల్లుకున్నాం. అది అంటే ఓన్లీ ఎన్ఎస్పి కాలువ కిందనైనా, చెరువు కింద కూడా? చెరువు కింద ఉంది, అన్ని చోట్ల ఇంతే ఉన్నది. కాలువ కింద కూడా అంతే ఉన్నది. కరెంట్ అంటే అధికారులకు ఏమైనా చెప్పారా మీరు? మేము అధికారులకు అయితే ఏం చెప్పలేదు. అది పరిస్థితి. రైతులైతే ప్రభుత్వాన్ని ఒకటే డిమాండ్ చేస్తా ఉన్నారు. ఎన్ఎస్పి కాలువ కింద నీటిని విడుదల చేయాలి. ఎన్ఎస్పి నుంచి పాలేరు జలాశయం నుంచి 2వ జోన్కి నీటిని విడుదల చేయాలని కోరుతా ఉన్నారు. సార్ మీ పేరు చెప్పండి, మీరు ఎన్ని ఎకరాలు వేశారు, ఏంటి అసలు ఏమనుకుంటున్నారు పరిస్థితి? 8 ఎకరాలు వేసినండి. తల్లాడ మండలం పిల్లిపాడు 8 ఎకరాలు కౌలుకి వేసిన. అయితే వర్షాల కురవంలోనే ఇక ఎప్పుడు అలాగా పడతాయి అనుకుని వేసినాం. తక్కువైంది, ఎండిపోతున్నాయి. వేసినాయి మొత్తం. ఎంత వేసారు మీరు? 8 ఎకరాలు అండి. ఎంత ఖర్చు వచ్చింది? ఎకరానికి 15,000. బోర్లు బావులు లేవా? బోర్లు లేవు సార్. పిల్లిపాడు అంటే అంజనాపురం దగ్గర ఉంది, సాగర్ కాలం. అది ఎందుకు మరి వర్షాలు రావట్లేదు అంటే ఏట కురుతున్నాయి కదా, ఇదే మూమెంట్ లో కుర్తేనే వేసినాం. లేకుండా పోయింది. అధికారులు వచ్చారు ఎవరైనా? అగ్రికల్చర్ ఇంతవరకు రాలేదు సార్. మీరు చెప్పారా కనీసం? మేము చెప్పలే. ఇవాళ పెడుతున్నాయి కదా, వర్షం పడుతుందని చూస్తున్నాం. ఇక నుంచి ఎమ్మెల్యే గారికి చెప్పారా మరి? చెప్పలేదండి. చెప్తాం. ఎమ్మెల్యే గారు బాగానే కొట్లాడతారు కదా. ఈ రోజు ఇక బయలుదేరుతున్నాం సార్. ఈ రోజు చెప్పాలని చెప్పడానికి ఇవన్నీ ఎండిపోతున్నాయి సార్, నీళ్ళేంది కొంచెం ఏమని చెప్పడానికి బయలుదేరుతున్నాం.
ఓకే, అది పరిస్థితి. రైతులు చాలా ఆవేదన పడుతున్నారు. ఎమ్మెల్యే గారు కూడా చొరవ తీసుకొని చర్యలు తీసుకోవాలి, ఈ నీటిని విడుదల చేయాలని చెప్పేసి. మీ పేరేంటి? నా పేరు శ్రీన్ అండి. నేను 25 ఎకరాలు వేసిన. మొత్తం ఈ విధంగా ఉంది ఈ పంట పొలం. అసలు మీ ఏంది అని అలా ఏంది ఈ గవర్నమెంట్ ఆఫ్ ద తెలంగాణ ఇద కేసీఆర్ అసలు మమ్మల్ని పట్టించుకునేవాడు అసలు ఎవరు లేడు అనుకుంటా నాకు తెలిసి. రైతు అంటేనే చాలా సులకనండి. ఏదో రైతు బంధు ఇస్తాను, ఒక 10,000 ఇస్తాను, చేతులు దులిపేస్తాను అంటే ఎవరికి కావాలండి? రైతు భరోసా కావాలి. ఇప్పుడు నేను 25 ఎకరాలు వేసిన. మేము ట్రాక్టర్ ఈ సంవత్సరం ట్రాక్టర్ కొను. ఇదంతా ఇక చూడండి, ఇక పొలం మొత్తం నాదే. బసుమతి రోసే కాదని నేను కౌలుకి వేసిన. ఇది రైతు భరోసా, రైతు బీమా మాకు ఎందుకు? మాకు గిట్టుబాటు ధర ఇస్తే చాలు. ఇలాంటి వాటిని ఆదుకుంటే డోంట్ వరీ. అది పరిస్థితి. రైతులు ఒకటే కోరుతా ఉన్నారు, రైతు బంధు రైతు బీమాలు కాదు, పంటలు సాగు చేసుకునేంత వరకు సాగునీటిని ఇవ్వాలని కోరుతా ఉన్నారు. రైతులు ఈ బీళ్లు భూములు మారితే రైతులు తీవ్ర ఇబ్బందులు పడే అవకాశం ఉంది. తద్వారా అప్పులు ఎక్కువై ఆత్మహత్యలకు వరకు వెళ్ళే అవకాశం ఉంది. అందుకనే ప్రభుత్వం చొరవ తీసుకొని ఖచ్చితంగా నాగార్జున సాగర్ నుంచి పాలేరు జలాశయం నుంచి 2వ జోన్కు నీటిని విడుదల చేయాలని రైతులు కోరుతా ఉన్నారు. సత్తుపల్లి వైరా నియోజకవర్గ రైతులు వాళ్ళ అభిప్రాయాల మేరకు ఖచ్చితంగా స్థానిక ఎమ్మెల్యేలు అలాగే ఇక్కడ ఉన్న జిల్లా ప్రజాప్రతినిధులు కూడా, మినిస్టర్ పువ్వాడ అజయ్ కుమార్ కూడా చొరవ తీసుకొని ఈ 2వ జోన్కు నీటిని విడుదల చేసే ప్రయత్నం చేయాలని రైతులు కోరుతా ఉన్నారు. కెమెరామెన్ శ్రీనివాస్తో అంజయ్య, సత్తుపల్లి నుంచి 4Sight న్యూస్.